อุ๋งอิ๋งไม่ทำให้แฟนคลับผิดหวัง สาวน้อยปลอดฝนอย่างแท้จริง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนลครับ สวัสดีไปยังแฟนคลับ FC สู่คู่สู่คนเด้อครับเด้อ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง สู่คู่สู่คน มื้อนี้ครับ คิวการคิวงาน แรกเริ่มเดิมทีพี่น้อง สิไปเล่นที่บุรีรัมย์ สามแยกหนองพะอง อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ แต่ครับ เนื่องด้วยสถานการณ์ ณ ปัจจุบันนี่ ตั้งแต่มื้อคืนที่ผ่านมา น้องบัวลอย ได้เข้ามาพัดผ่าน บอสโจได้ออกมาประกาศเมื่อบ่จักนาทีที่ผ่านมาครับพี่น้อง ออกมาประกาศแบบนี้ครับ วันนี้ที่บุรีรัมย์ ยกเลิกงาน ขออภัยแฟนๆ เนื่องด้วยฝนตก สถานที่ตั้งเวทีไม่เอื้ออำนวย และวันที่ 30 ที่ศรีสะเกษก็เลื่อนไปก่อน เนื่องด้วยสถานการณ์ชายแดนยังสุ่มเสี่ยง ทีมงานเราจึงเข้าบ้านพัก เป็นโอกาสที่ทำการซ้อมต่อ ปรับปรุงงานโชว์ ภาพรวมผลงานพอดี เป็นจั่งใดครับ มื้อคืนยังดีเด้ครับพี่น้อง ยังดีที่หลาดน้อยอุ๋งอิ๋งได้ออกโชว์ ก่อนที่ฟ้าฝนชลธีจะตกลงมาเป็นห่าใหญ่ ได้ประกาศยกเลิก แบบปัจจุบันทันด่วนครับ เพราะมันบ่ไหวอีหลี มันลงมาแฮงอีหลี แต่ก่อนหน้านั้นครับ ในช่วงที่อุ๋งอิ๋งออกเนาะ หลาน้อยอุ๋งอิ๋งออก พี่น้องมิตรหมอแคน แฟนหมอลำ เฮาสิเห็นอาญะ เต็มสังกะสี ก่อนช่วงหลาน้อยอุ๋งอิ๋งออกก็ยังพอมีฝนนิดๆหน่อยๆเด้พี่น้อง แต่พี่น้องก็ยังบ่ถิ่มบ่ปะ ณ ช่วงนั้น พอแต่หลาน้อยอุ๋งอิ๋งออกแค่นั้นครับ หลังจากนั้นมาบ่ทันถึงชั่วโมงด้วยซ้ำไป ฟ้าฝนชลธีกระหน่ำลงบักใหญ่บักแฮง จนได้ประกาศยกเลิก ทางด้านทีมงานเก็บเวทอกเวทีช่วงเช้านี่ก็ถือว่าทุลักทุเลพอสมควร ถือว่าหยังครับ เป็นบททดสอบ เป็นบททดสอบของทีมงาน ทีมงานผู้อยู่เบื้องหลัง ทีมงานเวที ผู้ที่มาใหม่เนาะพี่น้องเนาะ แล้วก็ทดสอบศิลปินน้องใหม่ ไปในตนในโต ผลงานที่ผ่านมาครับพี่น้อง ตลอดระยะการออนทัวร์กรุงเทพปริมณฑล จนมาฮอดพี้ละ ปราจีนบุรี มื้อคืนนี้ เป็นที่พออกพอใจครับ สำหรับทางด้านผู้จัด เต็มทุกสนาม ถือว่าเกินความคาดหมายของทางด้านผู้จัด บ่คิดว่าคนสิมาหลวงมาหลายขนาดนี้ ขนาดข้างห้างเดอะมอลล์บางกะปิเนาะ ลานจอดรถตะวันนาน่ะ หม่องแคบๆ แต่ว่าคนบ่ได้นั่งครับ คนยืน คนยืนแน่นอันตัน แล้วก็มาทั้งบอวิน พี่น้องมิตรหมอแคน แฟนหมอลำก็ต้อนรับอย่างเต็มที่ เห็นบ่ครับ ด้วยความฮัก ด้วยความแพง ด้วยความต้องการของแฟนคลับ FC ที่ต้องการหยังครับ ต้องการหาความสุข ต้องการผ่อนคลาย ต้องการรีแลกซ์จากการทำการทำงาน หลังจากที่บ่ได้เบิ่งหมอลำมา หลายเดือน เพราะหมอลำปิดฤดูกาลไปเนาะครับเนาะ แฟนคลับเอฟซีก็ตั้งตารอคอย โดยเฉพาะศิลปินโตเจ็ด ศิลปินโตหลักนี่แหละครับ บ่เฮ็ดให้ไผผิดหวัง บอสโจจนได้ออกปาก เฉพาะโชว์หล่าน้อยอุ๋งอิ๋งนี่ บอสโจ ส.นุชนี่จ่ายหนัก จ่ายเพื่อลูกสาวนี่ทุ่มเต็มที่ครับ กลับไปนี่ก็ยังสิซุ่มซ้อมโชว์ใหม่อีก โชว์ใหม่ลูกสาว เว้ากันว่านี่ เพิ่นเปรยๆ ออกมาว่า 17 ตุลาคมนี้ สิหาสถานที่จัดเปิดฤดูกาลใหม่เป็นครั้งที่สอง ว่าโชว์ที่ต้องการโชว์เนี่ยมันยังบ่ทันได้โชว์ว่าซั่น ลองเบิ่งครับพี่น้อง ผลงานของสาวน้อยเพชรบ้านแพง หลังจากที่กลับไปซุ่มซ้อม กลับไปซ้อมปรับเปลี่ยนรูปแบบของการโชว์ มันสิเป็นจั่งใด โชว์นั้นสิเป็นจั่งใดแน่ ติดตามเป็นกำลังใจให้ครับ ช่วงนี้ก็ถือว่าฟ้าฝนชลธีเนาะ พายุบัวลอยเข้ามา ฝนตกทั่วฟ้าครับ ทั่วถึงทุกหม่องทุกบ่อน ณ ตอนที่อัดคลิปอยู่นี่ ฟ้าก็ยังขมุกขมัวอยู่ครับพี่น้อง เมื่อคืนนี่ โอ้ย ลมแฮง ต้นไม้หัก หักหลายหม่องหลายบ่อน ใกล้ๆ บ้านก็หักครับพี่น้อง ดูแลเบิ่งแยงเจ้าของเด้อครับเด้อ โดยเฉพาะแฟนคลับเอฟซีสาวน้อยเพชรบ้านแพงนี่เป็นกำลังใจให้สู่คู่สู่คนครับ ถ้าเกิดว่ามื้อนี้ทำการยกเลิกเนาะ คาดการณ์ว่าหล่าน้อยอุ๋งอิ๋งก็คงจะเดินทางกลับไปศรีสะเกษ กลับไปหยังครับ เอาเข้าของไปเก็บ เนื่องจากว่ามันเต็มรถตู้ มันบ่มีหม่องเอาไว้ว่าซั่นเถาะ ทัวร์มาหลายมื้อหลายเว็นบ่ได้เอากลับ แต่กี้แต่ก่อนเฮาสิเห็นผู้ใดเอากลับครับ พ่ออชิตะ เพิ่นนำไปจั่งซี้ เพิ่นก็ทยอยเอากลับมาก่อน ถือว่าเป็นพ่อฮักอีกคนหนึ่ง เป็นกำลังใจให้สู่คู่สู่คนครับพี่น้อง สำหรับทีมงานสาวน้อยเพชรบ้านแพง ผู้อยู่เบื้องหลังก็ดี สู้กันต่อไป ถึงแม้ว่าสภาวะหรือสถานการณ์ตอนนี้มันยังสู้กับฝนอยู่ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำที่เข้ามาเบิ่งมาแยงเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม